สัมพุทโธ ต๋นพระพุทธเจ้าต๋นฮู้ ตรัสรู้มหาผลสัพพัญญูตญาณผาเสริฐ ทิพทุตตโม ต๋นสูงสุดล้ำเลิศกว่าสัตว์สองตี๋นสี่ตี๋นตังมวล อนุตตโร หาผู้เสมอสมควรบ่เหมือนบ่ได้ พุทธมังคละมากัมมะ ผู้ใดได้หว่านไว้พุทธมงคล สัพพะทุกขา ปะมุญจะเต จักเอาต๋นป่อยป๊นจากตุ๊กข์ยาก สัพพะอุบาทกังวล ธัมโมมังคละสัมพุทโธ พระธรรมมงคลผ่องแผ้ว คัมภีโร ลึกแลบยิ่งแล้ว สุดประมาณ พุทธโส คนบ่มีผญาญาณหันยาก อนุงเป๋นธรรมชาติอันอ่อนอ้อยสุขุมาร ธัมมมังคละมากัมมะ คนใดได้เถิงธรรมมังคละเลิศ สัพพะผญา ปะมุญจะเต จักป่อยป๊นจากอันก๋านบังเกิดในตั๋วในต๋น เป๋นมหาผลผ่องแผ้ว สังโฆมังคละสัมพุทโธ พระสงฆ์เลิศแล้วมิ่งมงคล ทักขิเณยโย เป๋นนาบุญต๋นวิเศษ ทักขิณาเขตมหาศาล อนุตตโร สูงสุดหาประมาณบ่ได้ สังฆมังคละมากัมมะ บุคคลใดได้ไหว้และปู๋จา สัพพะโรคา ปะมุญจะเต จักเอาต๋นป่อยป๊นจากโรคาอันใหญ่ หลีกเว้นได้หมู่เวลา ขออัญเจิญพระติรัตนาผ่านแผ้ว พระแก้วเจ้าตังสามประก๋านมาปกปักห่มเกล้าหมู่ศรัทธา หื้อได้เพิกป๊นภัยยาอุบาท สัพพะพยาธิกังวล จ๋ำเริญต๋น จ๋ำเริญใจ๋ไปใจ้ใจ้ นั้นจุ่งจักมีเตี้ยงแต๊ดีหลีแด่เต๊อะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธังสะระณังคัจฉามิ ธัมมังสะระณังคัจฉามิ สังฆังสะระณังคัจฉามิ ทุติยัมปิ พุทธังสะระณังคัจฉามิ ทุติยัมปิ ธัมมังสะระณังคัจฉามิ ทุติยัมปิ สังฆังสะระณังคัจฉามิ ตติยัมปิ พุทธังสะระณังคัจฉามิ ตติยัมปิ ธัมมังสะระณังคัจฉามิ ตติยัมปิ สังฆังสะระณังคัจฉามิ สะระณะกะมะนัง พุทโธ สัพพัญญูตะญาโณ ธัมโม โลกุตตะโร นะวะ สังโฆ มัคคะปะระโต จะ อิเจตัง รัตนะตะยัง เอตัสสะ อานุภาเวนะ สัพพะอันตะราโย วินัสสันตุโน อิติปิโส ภะคะวะ อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุคะโต โลกะวิทู อะนุตตะโร ปุริสะธัมมะสารถิ สัทธาเทวะมนุสสานัง พุทโธ ภะคะวะติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจะตัง เวทิตัพโพ วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุจุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญาปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชะลีกะระณีโย อะนุตตะรัง ปุญญะเขตตัง โลกัสสาติ กะระณียะมัฏฐะกุสะเลนะ ยันตัง สันตัง ปะทัง อะภิสะเมจจะ สักโก อุจูจะ สุหุจูจะ สุวาโจจะ สะมุทุ อะนะติมานี สันตุสสะโกจะ สุภะโรจะ อะปะกิจโจจะ สัลลาหุกะวุตติ สันตินทริโย จะ นิปะโกจะ อะปะคะโภ กุเรสุ อะนะนุขิโต นะจะ คุตตัง สะมาจะเร กิญจิ เยนะ วิญญูปะเร อุปะวะทะยุง สุขิโน วะ เขมิโน โหนตุ สัพเพ สัตตา ภะวันตุ สุขิตัตตา เย เกจิ ปานะภูตา ทีฆาสา วา ถาวราวา อนาวาเสสา ทีฆาวา เย มหันตาวา มัชฌิมา รัสสกา อนุกา ทูรา ทิฏฐาวา เย จะ อทิฏฐา เย จะ ทูเร วาสันติ อวิทูเร ภูตาวา สัมภเวสีวา สัพเพ สัตตา ภะวันตุ สุขิตัตตา นะ ปะโร ปะรัง นิกคุเปทา นาติมัญเญทา กัตถาจิ นัง กิญจิ ปะยาโรสนา ปะฏิฆาสัญญา นัญญะมัญญาสะ ทุกขามิ จายา มาตา ยะถา นิยัง ปุตตัง อายุสา เอกา ปุตตา มะนุรักเข เอวัมปิ สุมาณา สัมภาวะเย อะปะริมาณัง เมตตัญจะ สัพพะโรกัสสมิง มานะสัมภาวะเย อะปะริมาณัง อุทธัง อะโธ จะ ติริยัญจะ อะสัมปะทัง อะเวรัง อะสัมปะทัง ติฏฐัญจะรัง นิสสินโน วา สะยาโน วา ยาวะ ตัสสะ วิกาตะมิโท เอตัง สะติง อะทิฏฐายะ พรหมะเมตตัง วิหารัง อิทัมมา อุทิฏฐิญจะ อะนุปะคะมะ สีละวา ทัสสะเนนะ สัมปันโน กาเมสุ วินะยะเขทัง นะหิ จาตุ กัพพะสะยัง ปุนะเรตีติ กะระณียะเมตตาสุตตัง วิรูปักเขหิ เม เมตตัง เมตตัง เอราปะเทหิ เม จะ ปะยาปุตเตหิ เม เมตตัง เมตตัง กัณหาโคตะมะเกหิ จะ อะปาทะเกหิ เม เมตตัง เมตตัง ปะหุปาเทหิ เม มามัง อะปาทะโก หิงสิ มามัง หิงสิ ทิปาทะโก มามัง จะตุปาโท หิงสิ มามัง หิงสิ ปะหุปาโท สัพเพ สัตตา สัพเพ ปาณา สัพเพ ภูตา จะ เกวะลา สัพเพ ภัททะรานิ ปัสสันตุ มา กิญจิ ปาปะมาคะมา อะปะมาโณ พุทโธ อะปะมาโณ ธัมโม อะปะมาโณ สังโฆ ปะมาณะวันตานิ สิริงสะปานิ อะหิ วิชชิกา สัตตะปะตี อุณานาภิ สะระภู มูสิกา กัตตะเม รักขา กัตตะเม ปะริตตา ปะฏิกคะมันตุ ภูตานิ โสหัง นะโม ภะคะวะโต นะโม สัตตานัง สัมมาสัมพุทธานัง ขันธปริตตัง ติปิโส ภะคะวะ ติปิโส ภะคะวา ทานะปารมีสัมปันโน ทานะอุปปารมีสัมปันโน ทานะปรมัตถปารมีสัมปันโน เมตตา ไมตรี กรุณา มุทิตา อุเบกขาปารมีสัมปันโน อิติปิโส ภะคะวา ศีลปารมีสัมปันโน ศีลอุปปารมีสัมปันโน ศีลปรมัตถปารมีสัมปันโน เมตตา ไมตรี กรุณา มุทิตา อุเบกขาปารมีสัมปันโน อิติปิโส ภะคะวา เนกขัมมปารมีสัมปันโน เนกขัมมอุปปารมีสัมปันโน เนกขัมมปรมัตถปารมีสัมปันโน เมตตา ไมตรี กรุณา มุทิตา อุเบกขาปารมีสัมปันโน อิติปิโส ภะคะวา ปัญญาปารมีสัมปันโน ปัญญาอุปปารมีสัมปันโน ปัญญาปรมัตถปารมีสัมปันโน เมตตา ไมตรี กรุณา มุทิตา อุเบกขาปารมีสัมปันโน อิติปิโส ภะคะวา วิริยะปารมีสัมปันโน วิริยะอุปปารมีสัมปันโน วิริยะปรมัตถปารมีสัมปันโน เมตตา ไมตรี กรุณา มุทิตา อุเบกขาปารมีสัมปันโน อิติปิโส ภะคะวา ขันติปารมีสัมปันโน ขันติอุปปารมีสัมปันโน ขันติปรมัตถปารมีสัมปันโน เมตตา ไมตรี กรุณา มุทิตา อุเบกขาปารมีสัมปันโน อิติปิโส ภะคะวา สัจจะปารมีสัมปันโน สัจจะอุปปารมีสัมปันโน สัจจะปรมัตถปารมีสัมปันโน เมตตา ไมตรี กรุณา มุทิตา อุเบกขาปารมีสัมปันโน อิติปิโส ภะคะวา อธิฏฐานปารมีสัมปันโน อธิฏฐานอุปปารมีสัมปันโน อธิฏฐานปรมัตถปารมีสัมปันโน เมตตา ไมตรี กรุณา มุทิตา อุเบกขาปารมีสัมปันโน อิติปิโส ภะคะวา เมตตาปารมีสัมปันโน เมตตาอุปปารมีสัมปันโน เมตตาปรมัตถป ปารมีสัมปันโน เมตตา ไมตรี กรุณา มุทิตา อุเบกขา ปารมีสัมปันโน อิติปิโส ภะคะวา อุเบกขา ปารมีสัมปันโน อุเบกขา อุปปารมีสัมปันโน อุเบกขา ปรมัตถปารมีสัมปันโน เมตตา ไมตรี กรุณา มุทิตา อุเบกขา ปารมีสัมปันโน อิติปิโส ภะคะวา ทัสสะปารมีสัมปันโน ทัสสะอุปปารมีสัมปันโน ทัสสะปรมัตถปารมีสัมปันโน เมตตา ไมตรี กรุณา มุทิตา อุเบกขา ปารมีสัมปันโน อิติปิโส ภะคะวา โส ภะคะวา อิติปิ สาธุ สาธุ พระปัญญาปารมี 30 ทัศ สาธุ พระปัญญาปารมี วัดแวดล้อม วิริยะปารมี อ้อมระวังดี ศีลปารมี บังหอกบังดาบ เมตตาปารมี ผ้าแป้ตังผืน ทานะปารมี คือเป๋นผืนดั่งต่อ อุเบกขาปารมี คือก่อเป๋นเวียง สัจจะปารมี แวดระวังดี เป๋นไม้ไตร ขันติปารมี ก๋ายเป๋นหอกเป๋นดาบ บังหน้าไม้และปืนไฟ อธิฏฐานะปารมี พันดาบไปทุกแห่ง แข็งแข็งแฮงแฮง ปราบฝูงหมู่มาร ผีสางไพร่เปรต ทุกทวีปภพ ตี้พรากไปหนี นางธรณี อัศจรรย์โสสะเหมือนฟัน อยู่ข้างๆ น้ำนาตี หนองกว้างดอกกว้างแตก ตี้ฟองระนองระนอก ก๋ายเป๋นข้าวตอกดอกไม้ ถวายปู๋จา พระแก้วแก่นไท้สถาน พระพุทธังเหย จุ่งมาผายโผด อนุญาตโต้ษโผดผู้ข้าแต๊ดีหลี แม่ธรณีออกมาฮีดมวยผม อยู่ตี้ท่าจ๊างฮ้ายคาย กะจังยาสับดิน ป๊นน้ำนาตีลงพัดพาย ก็จ๊างพายหักตบเต้า พญามารฮ้องอ้าวอ้าว ปูนกั๋วกับยอมือคืนทูลหัว ใส่เกล้าผู้ข้านี้เล่า ได้จื้อว่าลูกศิษย์พระพุทธเจ้า ผู้มีบุญสมภารอันมากนัก พระพุทธเจ้าจึงตั้งพระปัญญาปารมีไว้เก้าจั๊น ตั้งไว้ตังหน้าก็ได้เก้าจั๊น ตั้งไว้ตังหลังก็ได้เก้าจั๊น ตั้งแต่หัวแผวตี๋นก็ได้เก้าจั๊น ตั้งแต่ตี๋นแผวหัวก็ได้เก้าจั๊น แสนว่าลูกปืนจักมาเสมอเหมือนฝนแสนห่าก็บ่มีมา จักใคร่ได้ ข้าพเจ้าเลยได้จื้อว่า พุทธคุณัง ธัมมคุณัง สังฆคุณัง พุทธอินตา ธัมมอินตา สังฆอินตา อัสสหับแม่ธรณี ผู้อยู่เหนือน้ำ ผู้อยู่ก้ำแผ่นดิน กันข้าได้ระลึกกึ๊ดเถิงเติงหา คุณป้อ คุณแม่ คุณครูบาอาจ๋ารย์ คุณพระแก้วเจ้า ตังสามประก๋าน คือคุณพระพุทธ คุณพระธรรม คุณพระสงฆ์ คุณแดด คุณฝน คุณน้ำ คุณลม คุณไฟ คุณกุศลเจ้าก็ดี คุณนางอุตตราเจ้าก็ดี คุณพระปัจเจกเจ้าก็ดี คุณพระตนเมตตาภาวนาเจ้าก็ดี จุ่งมาสัมพิทักษ์ฮักษาคุ้มครอง ตังก้ำหน้าและก้ำหลังยังต๋นตั๋วแห่งผู้ข้า ตั้งแต่ทีฆากาละยามนี้ วันนี้ ค่ำคืนนี้ และต่อไปนี้ จิ่มแด่เต๊อะ พุทโธ พุทธัง ฮักษา ธัมโม ธัมมัง ฮักษา สังโฆ สังฆัง ฮักษา พุทโธ พุทธัง อะระหัง ธัมโม ธัมมัง อะระหัง สังโฆ สังฆัง อะระหัง พุทโธ พุทธัง กัณหะ ธัมโม ธัมมัง กัณหะ สังโฆ สังฆัง กัณหะ อายุ วัณโณ สุขัง พลัง เอาละ ศรัทธานาบุญท่านผู้ฟังตังหลาย ได้ยินได้ฟังก๋านสังวาสสวดนิยาย พุทธคุณ ธรรมคุณ สังฆคุณ เป๋นตี้เรียบร้อย ก็จะได้อู้ธรรมะเป๋นปฏิภรณ์ หื้อบรรดาศรัทธานาบุญทุกคนทุกท่านได้ยินได้ฟังเป๋นประจ๋ำ ทั้งนี้ทั้งนั้นก็ถือว่าเป๋นบุญเป๋นกุศลเป๋นบารมีธรรม หื้อเฮาต้านตังหลายได้ฮู้ได้เข้าใจ๋ ภาคแลงวันนี้เป๋นภาคแลงของวันพฤหัสบดี วันพูกนี้คลื่น 104 ก็คงจะบ่ได้จัด เพราะว่ามีเป๋นวันพุธ เป๋นวันศุกร์เนาะ สุดสัปดาห์ ก็คงจะปะกั๋นใหม่ ก็ประมาณวันตี้ 2 ปู้นน่ะ ญาติโยมตังหลาย วันตี้ 2 เมื่อค่ำปู้นน่ะ จะได้ปะกั๋นเนาะ เพราะจะเดินทางไปกรุงเทพฯ เตรียมตั๋วอบรมสอบ วันตี้ 26 27 28 29 กุมภา เถิง 1 มีนา เมืองมีนาก็คงจะปิด อบรมแล้วก็คงจะปิ๊ก ถ้าตันก็จะปิ๊กก่อน หลังเตี้ยงเนาะ ถ้าบ่ตันก็คงจะปิ๊กเมื่อค่ำยามแลงรถไฟเนาะ ทั้งนี้ทั้งนั้นก็ดูตี้ปัจจัย ก๋านเดินทางช่วงนี้ก็ถือว่าเป๋นช่วงตี้ต้องใจ๊ปัจจัยเนาะ จับต๊อบๆ แต๊บๆ สิ่งยิ่งป๋ายเดือนตวยเนาะ ต๋ามปกติเปิ้นก็จะจักยาวรวดเดียว 10 วันเลยเนาะ วัดปากน้ำ 5 วันพ่อง วัดปากน้ำ 5 วัน หรือวัดสามพระยา 5 วันก็เป๋น 10 วันก็จบไปเลย ทีนี้เปิ้นก็มาแยกเป๋นสองหมู่ ปรากฏว่าพระอุปัชฌาย์เยอะเนาะ ทั้งนี้ทั้งนั้นก็จ๋ำเป๋นจะต้องแบ่งเป๋นสองรุ่น รุ่นเดียวนั่นละเป๋นสองชุดนะ ชุดแรกก็ภาค 4 ภาค 5 ต่อรวมเถิงภาคอื่นๆ เอาคละกั๋นหมดแหละนะ เอาคละกั๋นหมด ทั้งนี้ทั้งนั้นเบื้องแรกนี่ก็ไปอบรมระดับหน หนก็จะอยู่วัดปากน้ำ เจ้าพระคุณ ท่านเจ้าคุณพระพรหมโมลี เป๋นเจ้าคณะรักษาก๋านแตนเจ้าคณะหน พระเจ้าพระสงฆ์ภาค 7 ภาค 6 เฮาก็จะได้ไปจุมนุมกั๋นหั้น เถิง 6 เถิง 7 เนาะ 6 ก็หมายมีน่าน แป้ น่าน แป้ ลำปาง พะเยา เจียงฮายเนาะ น่าน แป้ ลำปาง พะเยา เจียงฮาย ห้าจังหวัด ละปูนก็ภาค 7 ก็ภาค 7 ก็ละปูน เจียงใหม่ ม.ส. หรือแม่ฮ่องสอนเนาะ อันนี้ก็ถือว่าเป๋น จะต้องไปจุมนุมกั๋นตี้หั้น ก็คงประมาณเกือบ 200 เนาะ เกือบ 200 หรืออาจจะ 100 กว่า อย่างน้อยๆ ก็จังหวัดละ 50 60 เนาะ ประมาณ กะว่าประมาณ 200 ต้นๆ เนาะ อันนี้ก็จะได้ไปเพื่อจุมนุมกั๋นตี้หั้น ทั้งนี้ทั้งนั้นก็ด้วยคำสั่งเนาะ ผู้ตี้จะอบรมพระอุปัชฌาย์ ก็จ๋ำเป๋นจะต้องไป ไม่ไปไม่ได้นะ จะต้อง พระอุปัชฌาย์จะเป๋นอุปัชฌาย์ได้ก็ต้องไปก๋านฝึกหัดขัดเกลาตั้งแต่เป๋นนาค ตั้งแต่เป๋นนาค เป๋นความเป๋นนาค ยืนนั่ง ยืนนั่งเนาะ ตั้งแต่ขอบรรพชา หื้อโอวาทนาค หื้อโอวาทเรียบร้อยแล้วก็จ๋ำเป๋นจะต้องหื้อสอนกรรมฐาน สอนกรรมฐานแล้วก็หื้อไปห่มผ้า ห่มผ้าแล้วก็หื้อศีลไตรสรณคม ไตรสรณคมก็ถือนิสัยนะ หื้อนิสัยบอกหั้นบอกนี่ จื้อเป๋นภาษาไทย พอนิสัยแล้วก็จ๋ำเป๋นจะต้องบอกจื้อเรียงนาม หื้ออย่างอั้นอย่างอี้เนาะ เป๋นเรื่องละเอียดถี่ยิบ ญาติโยมตังหลาย ถ้าทำคนขนาดป้อแม่ ป้อกับแม่อยู่ตวยกั๋น สร้างลูกมาแต่ละคนเนี่ย หื้อปอปิ๊ปอปังอะ หื้อเป๋นปิ๊บๆ อะ อันนี้ตุ๊เจ้ากว่าจะได้ตุ๊เจ้ามาเป๊กเป๋นต๋นเป๋นองค์ก็บ่ใจ้ของง่ายๆ ไปเซาะมาบวช บวชแล้วบวชดีก็เป๋นศรีแก่พระศาสนา บางทีบางครั้งก็ลึก บางทีบางครั้งก็ดื้อเนาะ บางทีก็คนบ่สมบูรณ์ก็บวชบ่ได้ คนหนีทหารก็บวชบ่ได้ หนีคดีก็บวชบ่ได้ ขืนบวชไปแล้วก็บ่ได้เป๋นอุปัชฌาย์ ไปนับได้นับบวชก็ผิดกฎแหมละ กฎหมายอันบังอาจเนี่ย ใช้คำว่าบังอาจเนาะ ต้องศึกษากฎแหม 41 ข้อนะ ระเบียบแหม 10 ข้อนะ กฎมหาเถรสมาคม กฎ 17 นะ แล้วก็ระเบียบแห่งมหาเถรสมาคมแหม 10 ข้อ เป๋น 51 ข้อนี่ต้องศึกษาหื้อเข้าใจ๋ ตั๋วบทกฎหมาย กฎกติกา วินัย 227 กฎนั้นกฎนี้ พระราชบัญญัติคณะสงฆ์ 2505 แก้ไข 2536 37 แถมเนี่ย มันมีข้อปลีกย่อยแถมละเอียดยิบ ญาติโยมนะ อันนี้ถือว่าเป๋นก๋านเดินทางเนาะ ก๋านเดินทางก็คือเป๋นเครื่องประดับสติปัญญา ตั๋วเฮาบ่ได้ฮู้ เฮาบ่ได้หัน เปิ้นว่าแต่ละต๋นตี้ไปมา โอ้ ระวังอันนั้น ระวังอันนี้นะ แต่ถ้าเฮาใส่ใจ๋ สนใจ๋ ตั้งใจ๋แล้ว อะหยังตี้มันยากก็คงจะง่ายเนาะ ถ้ามันยากก็คงจะบ่มีใผสอบได้ ถ้ามันง่ายก็คงบ่ใจ้กฎ บ่ใจ้ปัญหาเนาะ บ่ใจ้ข้อทดสอบ ญาติโยมตังหลาย เพราะฉะนั้นจะได้อู้เรื่องของก๋านเดินทาง ก่อนอื่นใจ๊กำจ๋ำกัดความว่า อะหยังคือก๋าน อะหยังคือตาง และอะหยังคือใผเป๋นผู้เดินทาง ได้ตีความดีความชั่วคือตาง ชีวิตเกิดมาแต่ละรูปแต่ละคน แต่ละผู้แต่ละนามนั้นน่ะ คือผู้เดินทาง ความสำเร็จสมประสงค์ของแต่ละคน แต่ละท่าน แต่ละชีวิตคือเป้าหมาย ความต๋ายคือป๋ายตาง เป้าหมายของก๋านเดินทางมีความสุข ความตุ๊กข์ ความสมหวัง และความผิดหวังรออยู่เบื้องหน้าด้วยกั๋นทุกฝ่าย ตางชีวิตของแต่ละท่าน แต่ละคนนั้นถึงจะต่างกั๋นโดยระยะหรือยาว ตรงแล้วก็ว่าคดเนาะ ตรงหรือคด ก็ล้วนมีอุปสรรคอันตรายขวางกั้นด้วยกั๋นทั้งนั้น สิ่งแวดล้อมก๋านฝึกฝนอบรมสองอย่างเนี้ย นับว่ามีบทบาทอยู่เหนือชีวิตตี้ก่ำลังเดินทางอยู่เป๋นอย่างยิ่ง ทำหน้าตี้คล้ายกับเป๋นตั๋วบอกหรือตั๋วดึงหื้อชีวิตมนุษย์เฮาเดินไปต๋ามทิศตางตี้สภาพสองอย่างเนี้ยกำหนดไว้อย่างบ่มีตางหลีกเลี่ยง ฉะนั้นชีวิตตี้อยู่กับสิ่งแวดล้อมดีและทำหื้อคนเลือกเดินตางดี ชีวิตตี้อยู่กับสิ่งแวดล้อมชั่ว ทำหื้อคนเดินตางชั่ว อยู่กับคนตรงก็ทำหื้อคนเดินตางตรง อยู่กับคนเดินตางคดก็ทำหื้อเดินตางคด ผลตี้ออกมาก็คือก๋านเดินตางตรง ทำหื้อคนเหนื่อยน้อย เดินตางคด ทำหื้อคนเหนื่อยนาน ข้อควรระวังในเรื่องนี้ก็อยู่ก๋านเดินตางตรง แต่ประมาทเผลอเรอ มีค่าเท่ากับก๋านเดินตางคด ส่วนประกอบของก๋านเดินตางอาจจะแยกประเภทได้ก็คือ ก๋านศึกษาศิลปวิทยาก๋านทุกแขนง คือตางตี้ทุกคนต้องเดิน ถ้าใผเดินละเว้นบ่เดิน ถ้าใผคิดจะละเว้นบ่เดินตางนี้ ชีวิตก็มืดบอด ตึงก๋างวันตึงก๋างคืน อันโดยเฉพาะคนอวดหลวกนะ คนอวดหลวก คนอวดดี คนอวดโง่ คนอวดโก้นี่นะ หมู่นี้นี่มีปัญหาทุกรายนะ เปิ้นฮ้องว่า เปิ้นว่าเสือก็ยังว่าพระเจ้าอะ เปิ้นว่าพระเจ้าก็ยังว่าเสือ เปิ้นว่าบ่ดี โอ้ บ่มีปัญหาหยัง สบายมากเนี่ย มาอวดดี อวดโง่ อวดโก้ อวดหรูนะ ก๋านงานธุรกิจทุกอย่าง คือตางตี้ทุกคนต้องผ่าน ถ้าใผบ่ผ่านตางเนี้ย ชีวิตจะขาดประสบการณ์ จักมีปมด้อยตลอดไป ความแก่ ความเจ็บ ความต๋าย คือเปื้อนร่วมตางของมนุษย์ และเป๋นเปื้อนร่วมเดินตางตางบังคับ ตี้ทุกคนอยากปฏิเสธ แต่ปฏิเสธไม่ได้ อยากหนีไปให้ห่างไกล แต่ก็หนีไม่พ้น ป้อแม่ครูบาอาจ๋ารย์ ลูกบ่าวลูกสาว ผัวเมีย หลานเหลน ญาติมิตร ข้าทาสบริวาร คือผู้ชี้ตางหื้อทำอย่างนั้น ทำอย่างนี้ หื้อทำอย่างนี้พ่อง บุญบาปคือเสบียงสำหรับเดินตาง ตาน ศีล ภาวนา สมาธิ ปัญญา คือสิ่งตี้ทำหื้อตางเดินบริสุทธิ์สะอาดเรียบร้อย ความอิจฉาริษยา หันแก่ได้ หันแก่ตั๋ว ทุศีลทุจริต มิจฉาชีพ คือสิ่งตี้ทำหื้อตางสกปรกรก ตางรกสกปรก สิ่งตี้ควรนำมาพินิจพิจารณาในกรณีนี้ก็คือก๋านเดินตางของเฮา ต้านแต่ละคนตรง คงบ่ยุติก๋าน บ่ยุติลงครั้งเดียวหรือจาติเดียว คนฉลาดย่อมฮู้จักก๋านเดินตางตี้ทำหื้อต๋นมีความสุขทุกครั้งและทุกชาติ อันก๋านเดินตางคือก๋านหมุนเวียนของชีวิตเฮาแต่ละผู้แต่ละนาม เวียนเกิด เวียนแก่ เวียนเจ็บ เวียนต๋าย ซึ่งก๋านเวียนแบบเนี้ย ตี้ว่าเนี่ย ตางธรรมะถือว่าเป๋นเรื่องธรรมดา บ่ใจ้เรื่องใหญ่โตโอฬารหยังนัก สิ่งใดมีก๋านหมุนเวียน สิ่งนั้นย่อมมีก๋านสืบทอด เชื่อมโยงเถิงกั๋นอย่างเดียว เป๋นระเบียบต๋ามขั้นต๋อน บ่ระเกะระกะ ดูง่ายเข้าใจ๋โวย ชีวิตมีก๋านหมุนเวียนย่อมบ่หยุดตั๋วเอง ชีวิตใดบ่มีก๋านหมุนเวียน ชีวิตนั้นย่อมหยุดตั๋วเอง หมายเถิงก๋านเสี้ยงสุด ก๋านสืบทอดเชื่อมโยงเถิงกั๋นต่อไปได้ บ่มีชาติ บ่มีภพ บ่ต้องเวียนเกิดแก่เจ็บต๋าย ก๋านหยุดตั๋วเองดังกล่าว มีสภาพเดียวก็คือขันธปรินิพพาน ดับกิเลสพร้อมด้วยเบญจขันธ์ ชีวิตนอกนั้นย่อมมีก๋านหมุนเวียนเดินตางไป ก๋านเดินตางมีสองช่วง คือช่วงตี้มีชีวิตอยู่ เปิ้นฮ้องว่าตางชีวิต ตางตี้ต้องต่อสู้ดิ้นรนเพื่อความอยู่รอด ช่วงตี้ต๋ายแล้วเปิ้นฮ้องว่าตางสัมปรายภพ ตางสัมปรายภพ ตางไปสู่ภพเบื้องหน้า คือตางแห่งภพใหม่จาติใหม่ ก๋านเดินตางสองช่วงเนี่ยสืบทอดเชื่อมโยงเถิงกั๋นอย่างลึกซึ้ง ซึ่งอยู่บ่ไก๋บ่ใก้อะหยังกั๋น กี่มากน้อยแค่เอื้อมมือเถิง ตางจีวิตตี้มนุษย์เฮาแต่ละท่าน แต่ละคนสร้างไว้ในอดีตและปัจจุบัน ย่อมเชื่อมโยงกับตางสัมปรายภพโดยอัตโนมัติ อย่างน่าอัศจรรย์ เถิงเวลาแล้ว ฮู้เอง นั่นเอง กระจ่างชัดเอง เหมือนเวลาแก่ เฮาฮู้ความแก่ เวลาเจ็บ เฮาฮู้ว่า โอ้ เจ็บเนาะ เจ็บเขี้ยว เจ็บแข้ง เจ็บขา เจ็บตี๋น เจ็บมือ เจ็บหัว เจ็บหู เจ็บต๋า เจ็บใจ๋ สำคัญคือเจ็บใจ๋ เจ็บใจ๋เหง้า เฮาฮู้อี้ตึงบ่าอั้น ตึงบ่าอี้ เจ็บใจ๋เหง้า ฮู้อี้ เฮาบ่กอกวัดหวยกำไรน่ะ อันนี้คือก๋านอู้ตี้ว่ามุทะลุดุดัน ขวานผ่าซาก เวลาต๋ายเฮาก็ฮู้ว่าต๋าย บ่ฮู้แหละต๋ายว่าต๋ายเมื่อใด ความคนต๋ายแล้วมันปิ๊กมาสักคนเนี่ย ป้อเฮาก็ต๋าย เปิ้นก็มาบอกแล้ว ตุ๊เหย ต๋ายอย่างอี้เน่อ แม่ก็เหมือนกั๋น แม่ก็ต๋ายแล้วก็ เออ ตุ๊เหย ต๋ายอย่างอี้เน่อ ก็ว่า ป้ออุ๊ยก็ต๋าย แม่อุ๊ยก็ต๋ายเนี่ย หลวงพ่ออดีตเจ้าอาวาสวัดจ๊างก๊ำก็เหมือนกั๋น เปิ้นอันมรณภาพ เปิ้นก็มาบอกว่า โอ้ ต้านมหา มรณภาพเป๋นจาอี้เน่อ เปิ้นก็บ่ว่าเนี่ย ครูบาอาจ๋ารย์ต๋นเฒ่าต๋นแก่หลายรูปหลายต๋น เปื้อนเดียวเซลฮักกะตี้เขาล้มหายต๋ายจากไปน่ะ เขาก็บ่มาบอกสักคนอะ อันนี้เฮาบ่ฮู้ เกิดแก่เจ็บนี่เฮาฮู้ก่ะ ต๋ายนี่เฮาบ่ฮู้อะ แต่เฮาบ่ฮู้ เฮาก็จะต้องไม่ประมาทนะญาติโยม บ่ประมาทในเวลา บ่ประมาทในวัย บ่ประมาทในก๋านงานน่ะ เออ เปิ้นก็บอกไว้เหมือนกั๋นนะ บ่ใจ้ว่าเปิ้นบ่บอก ประมาทก็อันตรายทั้งนั้นน่ะ เพราะสิ่งต่างๆ เหล่านี้เฮาอย่าประมาท อย่าไปชะล่าใจ๋ วันพูกเฮาอาจจะบ่ฮู้ เฮาอาจจะบ่ได้หายใจ๋ก็ได้ มันจะแน่สักลาย ญาติโยมตังหลาย เฮาประมาทในเวลาเนาะ เฮาประมาทในวัย เฮาประมาทในก๋านฮ่ำก๋านเฮียน ความฮู้อะ ตี้สำคัญเปิ้นถึงบอกว่า 7 วันเว้นดีดซ้อมดนตรีน่ะ 5 วันอักขระหนีเนิ่นช้าอย่า 3 วันจากนารีเป็นอื่นนะ วันเดียวบ่ล้างหน้าก็ขี้ต๋า ขี้หูหนา ขี้ต๋าอูดเหมือนกั๋นหมดอะ พระพุทธเจ้าเมืองพม่าเปิ้นยังล้างหน้าตึงวันน่ะ พระพุทธเจ้าพระมหาไมมุนีเนาะ เปิ้นก็ล้างหน้าตึงวันน่ะ นะ ฉะนั้นสำคัญว่าท่องหื้อขึ้นใจ๋ว่า บ่ประมาทในเวลา บ่ประมาทในวัย บ่ประมาทในก๋านฮ่ำก๋านเฮียนศึกษา บ่ประมาทในก๋านงาน บ่ประมาทในก๋านปฏิบัติธรรมนะ รู้อยู่แก่ใจ รู้รู้อยู่นะ เพราะฉะนั้น ญาติโยมสาธุชนท่านผู้ฟังตังหลาย ก๋านเกิด ก๋านแก่ ก๋านเจ็บ ฮู้เหมือนกั๋นหมด หมอบอกว่า เออ ต้านเป๋นนั่นเน่อ ระยะ 1 ระยะ 2 เนี่ย เกิดแก่เจ็บนี่บ่อยากจะเป๋น แต่เฮาก็ต้องเป๋น หนีก็ตึงบ่ได้ หลบก็ตึงบ่ได้ หลบเลี่ยงเกี่ยงงอนตึงบ่ได้เท่านั้นน่ะ ใค่เป๋นโรคซับจ๋างนั่นนะญาติโยม อย่างอื่นบ่ใค่เป๋นนั่นนะ ต๋ายเฮาก็บ่ฮู้ แต่เฮาก็อู้บ่ได้เนาะ รู้ไม่รู้ก็ เราก็พูดไม่ได้ กั๊ดอกเนาะ อย่างเรื่องก๋านเชื่อมโยงเถิงก๋านเดินทางสองช่วงเนี่ย เหมือนเป๋นเส้นทางต่างๆ บนพื้นโลกตี้มุ่งตรงไปสู่จุดนั้นพ่องจุดนี้พ่อง เส้นทางสายเฮาบ่เคยไปและบ่เคยไปและบ่เคยอยู่ บ่เคยฮู้ ด้วยซ้ำไปว่ามันมีอยู่บนปื๊นโลกนี้ เมื่อมีโอกาสไปเจอเข้าแต๊ๆ จึงฮู้ว่าบางทีว่านั้นมี แต่ต้นสายปลายตางมันมี มันก็มี ตางบุญตางกุศลแห่งความดี ตี้จะคอยเชื่อมโยงหื้อมนุษย์เฮาพบแสงสว่างไปดีมีสุข บ่อดอยากยากจ๋น ในสัมปรายภพโลกเบื้องหน้านั้นก็มีอยู่ แต่มนุษย์ตี้เกิดมาส่วนใหญ่ยังเดินตางไปบ่พบตางตี้ว่านั้นน่ะ คือจะพบตางนั้นแล้วโดยบังเอิญ แต่ก็เดินข้ามไปข้ามมาตางอื่นจึงต้องพบแต่ตางบาป ตางอกุศล ตางอบายมุข ตางแห่งความอดอยากยากจ๋น และตางแห่งความตุ๊กข์เดือดร้อนนานานับประก๋าน เพราะถูกกิเลสตัณหาดลใจ๋หื้อหลงตางพ่อง เพราะถูกมารยั่วยุหื้อลองทองของพ่อง ชีวิตจึงต้องเดินทางไปบนทางแห่งความตุ๊กข์ ความเดือดร้อนบน ร้อนตลอดไป คนเคยเดินทางไหน มักจะไปต๋ามทางของตน เดินทางสุขก็ได้สุข เดินทางตุ๊กข์ก็ได้ตุ๊กข์ สิ่งตี้เฮาควรจะนำมาเชื่อมโยงเกี่ยวกับก๋านเดินทางสองช่วงเนี้ย คืออยู่หื้อได้บำเพ็ญประโยชน์ตน ประโยชน์ต๋นประโยชน์ต้าน จะไปหื้อได้บำเพ็ญประโยชน์ต๋นประโยชน์ต้าน ส่วนเรื่องอื่นนั้น บ่ควรเก็บมากึ๊ดวิตกวิจารณ์หื้อเปลืองเวลา ชีวิตคือก๋านเดินตางแขวนอยู่กับก๋าลเวลา ดังนั้น บ่ว่าอะหยังจะอยู่ในอิริยาบถไหน ก็ถือว่าก่ำลังเดินตางอยู่ตังนั้น เรียกว่าเดินตางตังที หลับตังที ตังตี้หลับตังตี้ตื่น เดินตางตังเวลาอู้ กึ๊ด กิ๋น ดื่ม ตางชีวิตเป๋นตางระยะยาว จึงมีโอกาสหื้อใผได้หยุดพักผ่อน ถามว่าจะเดินตางไปไหนกั๋นนักกั๋นหนา ตอบว่าเดินตางไปสู่จุดหมายป๋ายตางของชีวิต ถามแหมว่าจุดหมายป๋ายตางของชีวิตคืออะหยัง ตอบว่าจุดหมายป๋ายตางของชีวิตก็คือความสำเร็จ อย่างอาตมาภาพจะเดินตางวันตี้ 25 เถิงวันตี้ 1 มีนาเนี่ย เดินตางไปทดสอบ ไปฝึกอบรม ทดสอบความฮู้ เพื่อจะได้สอบ เพื่อเป๋นพระอุปัชฌาย์ต๋ามลำดับตี้เปิ้นได้บอกมาเป๋นต้น จุดหมายป๋ายตางก็อยู่ตี้นี่ จุดหมายป๋ายตางของชีวิตคือความสมหวังในตั๋วบุคคล หน้าตี้ก๋านงานต่างๆ จุดหมายป๋ายตางของชีวิต คือทุกคนต้องป๊นจากความตุ๊กข์ ความเดือดร้อน จุดหมายป๋ายตางของชีวิตคือทุกคนต้องก๋านอยู่ดีกิ๋นดี มีความสุข สุขเมื่อหลับ เมื่อตื่น เมื่อยืน เมื่อเตียว เมื่อเกี้ยว เมื่อกิ๋นน่ะ จุดหมายป๋ายตางของชีวิต คือทุกคนต้องก๋านป๊นจากหนี้จากสิน บ่มีหนี้ก็บ่มีนา ไอ้เปิ้นว่านะ อุปสรรคคืออันตราย จุดหมายป๋ายตางของชีวิต อย่างอาตมาภาพก็มีหนี้เหมือนกั๋น เป๋นหนี้ตวย หนี้บุญหนี้กุศลกับญาติโยมตังหลาย ก็เอาธรรมะมาพะมาผาย มากำจายผายแผ่ มาประเป๋นน้ำพระพุทธมนต์ หื้อตกใส่จิตใส่ใจ๋ หื้อต้านตังหลาย ได้ละชั่ว ได้ทำดี ได้ทำจิตใจ๋หื้อใสผ่องแผ้ว อย่างเปิ้นว่านั่นแหละ น้ำเพชรตี้ว่าใสๆ ยังสู้น้ำใจ๋ตี้บริสุทธิ์บ่ได้นั่นแล อันเนี้ยญาติโยมทุกคนต้องก๋านหื้อต๋นได้นอนต๋ายอย่างต๋าหลับ โดยอาก๋านอันสงบสุข บ่ทนทุกข์ทุรนทุรายทรมาน เพราะบาปกรรมรุมล้อมแผดเผา จุดหมายป๋ายตางของชีวิต ทุกคนก็ต้องก๋านอย่างนี้ทั้งนั้น แต่ก็เป๋นไปได้แค่ไหน เพียงไร ย่อมขึ้นอยู่กับก๋านหมุนเวียนในก๋านเดินตางชีวิตของแต่ละคนแต่ละท่าน แต่ละผู้แต่ละนาม ตี้เจ็บอยู่ก็ขอหื้อปันหาย ปรารถนาจักหาย ก็เดินตางชีวิตไปหื้อมันหายเนาะ ตี้ปวดก็ขอหื้อมันหาย ตี้เจ็บก็ขอหื้อมันหาย ยังบ่หายก็ขอหื้อมันบรรเทา เปิ้นว่าจะไปเยียะก็เฮาก็บ่ต้องไปเยียะ ลดมา เปิ้นฮ้องว่า ลดโรคเก๊าต์ โรคเบาหวาน โรคไขมันลงเหียพ่อง เปิ้นว่ามันเป๋นมันเฮาก็บ่กิ๋น เปิ้นว่ามันเป๋นมูกเป๋นมันเฮาก็เว้น เก็มเฮาก็เว้นเนี่ย แต่ทั้งนี้ทั้งนั้นบางสิ่งบางอย่างเฮาก็ป่อยมันไปเหียพ่อง วันๆ บางคนก็เป๋นจี้ออดจี้แอด ขี้เกียจ ขี้โกรธ ขี้งอน งอนงอด งอนแงด บางคนก็อยู่เหมือนขี้เดียนถูกเสียมเนี่ย บางคนก็อู้บ่ฟัง บางคนก็รั้น บางคนก็ดื้อ มันตึงมีหมดอะ คนในครอบครัวเดียวก็เหมือนกั๋น บ่ได้ดั่งใจ๋ บางคนก็ได้รับก๋านจ้วยเหลือมาโดยตลอด เออ เถิงเวลาต้านั้นต้านี้ บ่ได้ดั่งใจ๋ก็เป๋นฟึดฟึดฟัดฟัด เป๋น เปิ้นฮ้องว่าหน้าสับตับงอ หน้างออย่างเตียนลน อย่างเตียนขี้เผิ้งโดนแดด แดดฮ้อนฟาดอะ ญาติโยม งองอดงอแงดเหมือนก้นหอยอะ งองอดงอแงดเหมือนเตียนยุงตี้มันเป๋นวงน่ะ ห่านฟ้ากิ๋นหญ้า ห่านฟ้ากิ๋นดินเหรอ ห่านฟ้ากิ๋นหญ้ากะ ตี้มันมีโฆษณาอยู่หน้ากล่องนั่นแหละ เนี่ยก็ถือว่า เป๋นสิ่งตี้จ๋ำเป๋นจะต้องใส่ใจ๋ เดินตางผิด ตุ๊กข์เดือดร้อนตลอดตาง เดินตางถูกสุขสบายตลอดตาง เลือกเดินตางอัตคดอัปยศเศร้าหมอง เดินตางตรงวิจิตร ชีวิตมั่นคงสดใสนะ เดินตางผิดตุ๊กข์เดือดร้อนตลอดตาง เดินตางถูกสุขสบายตลอดตาง เลือกเดินตางคดอัปยศเศร้าหมอง เลือกเดินตางตรงชีวิตมั่นคงสดใสเป๋นต้น เดินทางไปด้วยคุณธรรม เดินทางไปความยุติธรรม เดินทางไปด้วยความน้อมรำลึกในเหตุตี้เกิดขึ้น ผลตี้ตวยมา เหมือนปริยัติคือก๋านศึกษา ปฏิปัตติคือก๋านเอาก๋านศึกษามาไตร่ตรองพินิจพิเคราะห์หื้อเข้าใจ๋ เป๋นของดีก็ทำต่อ เป๋นของบ่ดีก็ลดละเลิก ปลดปลง ปลดปล่อย ปล่อยวาง แล้วก็จะเป๋นปฏิเวทธรรม หรือปฏิเวท ปลูกป่าลำไย ใส่ปุ๋ย พรวนดิน ใส่น้ำ ก็เป๋นหน่วย หน่วยสุกแล้วเฮาก็ต้องเก็บ ก็เป๋นหน่วย คือปฏิเวทธรรมนั่นเอง อันนี้เป๋นต้น ญาติโยมตังหลาย เดินทางไปด้วยความเอื้อเฟื้อเผื่อแผ่ เจือจานเสียสละ บำเพ็ญประโยชน์เกื้อกูลแก่ตน แม้กระทั่งพระพุทธเจ้าก็ยังสอนสาวกตังหลายว่า จะระถะ ภิกขเว จาริกัง พหุชนะหิตายะ พหุชนะนุกัมปกาย โลกัมปกายะ สูเจ้าตังหลาย ภิกษุตังหลาย จงเที่ยวไปเพื่อประโยชน์แก่คนนัก ไปแล้วจะไปไปสองต๋นในตี้เดียวกั๋น มันจั้งยี่เขี้ยวเบ้วปากใส่กั๋น ต่างคนต่างไป ต่างคนต่างเดิน ตางใผตางมัน จะไปเดินซ้อน จะไปเยียะหยังเหมือนจี้กุ่ง จี้กุ่งมันซ้อน เพราะว่ามันดีดกั๋นแป๊ด แป๊ด แป๊ด จักกุ่งจักแตนน่ะ มันจะอั้น เอามันประเสริฐ อันนั้นเปิ้นฮ้องว่าสัตว์เดรัจฉาน แต่มนุษย์คือสัตว์ตี้ สัตว์ประเสริฐ สัตว์ประเสริฐนี่ตั๋วแม่งาม ญาติโยมตังหลาย สัตว์เดรัจฉานนี่ตั๋วปู๊งาม ใช่หรือไม่ จุด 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 ท่านลองเดินทางไปผ่อเต๊อะ เดินทางด้วยหลักธรรมคำสอนของสัตบุรุษ มีพระพุทธเจ้าเป๋นต้น พระพุทธเจ้าก็ตรัสไว้ว่า สัพพะปาปัสสะอะกะระณัง ละก๋านทำบาปทั้งปวง กุศลสูปสัมปทา ทำความดีทั้งหมด สะจิตตะปริโยทปานัง ในวันวิสาขะมาฆบูชาตี้จะเถิงเนี่ย ทำจิตใจ๋หื้อใสผ่องแผ้ว เฮาก็จะฮู้ว่าเดินทางนำชีวิตของต๋น อย่าไปหลงเข้าป่าคือกิเลส ความตระหนี่ถี่เหนียว ละโลภ ละโกรธ ละหลง ละโลภด้วยก๋านหื้อตาน ละโกรธด้วยก๋านฮักษาศีล ละหลงด้วยก๋านเจริญจิตตภาวนา มองตน ฝึกตน หัดตน เตือนตน อัตตานังโจทยัตตานัง เป๋นต้น เดินทางนำชีวิตของตนออกจากมุมมืดเข้าสู่มุมแจ้ง ตะโมตะ มามืดก็ไปสว่าง มาสว่างก็ไป มามืดก็จะไปสว่าง มามืดอย่าไปไปมืด บางคนก็มามืดไปมืด บางคนก็มาสว่างไปสว่าง เป๋นต้น เดินทางชีวิตของตนกระโจนเข้าสู่ก๋องไฟแห่งความอาฆาตพยาบาทจองเวรก็เยอะ อย่างขาดสติ อย่างเนี้ยเปิ้นบอกว่า อย่างนี้เปิ้นฮ้องว่าเดินทางสู่ตางคด จุดสังเกตในข้อนี้ก็คือเดินทางคด ทางแคบ ทางสกปรกด้วยบาปอกุศล ย่อมบ่ราบรื่นเรียบร้อย ด้วยความสะดวกเหมือนทางตรง สะอาด สว่าง และก็สงบ จึงจะสมกับหื้อตาน ตาน ศีล สมาธิ ปัญญา เป๋นต้น เพราะฉะนั้นค่ำแลงวันนี้รายก๋านเสียงธรรม นำเสียงธรรมก่อนหลับต๋า ประจ๋ำภาคค่ำก็คงจะยุติวันนี้แค่นี้ก่อน ปะกั๋นใหม่ก็วันตี้ 1 ตี้ 2 ปู้นนะญาติโยมตังหลาย ก็ต้องลาญาติโยม ณ ตี้นี้ว่าวันพูกนี้ก็ดี ก็คงจะบ่ได้จัดรายก๋าน เพราะเป๋นวันศุกร์สุดสัปดาห์ ส่วนเมื่อแลงนี่ก็อาจจะอยู่นะ เพราะวันตี้ 24 เมื่อค่ำเนี่ยอาตมาภาพก็จะได้ไปพักจ๋ำวัดตี้วัดฝายหิน ภาคเจ๊าของวันตี้ 25 ตี 5 ก็ต้องไปเถิงสนามบินแล้วเนาะ 6 โมงก็เครื่องบินขึ้น ก็ต้องไปต๋ามวาระ ต๋ามตารางบิน ละ ช้าไม่ได้ ช้าก็จะได้ไปรถอย่างอื่นน่ะ แต่ทั้งนี้ทั้งนั้นช้าแล้วก็ตกเครื่องทันที ฉะนั้นก็คงจะเป๋นเป้าหมายสำหรับก๋านเดินทางต่อไป ฉะนั้นค่ำแลงวันนี้รายก๋านเสียงธรรมก่อนหลับต๋าก็คงมาเถิงช่วงสุดท้าย กุศลบุญญาราศี ส่วนตาน ส่วนศีล ส่วนภาวนา ส่วนก๋ำลังใจ๋ ก๋ำลังจตุปัจจัยตี้ป้อแม่ปี้น้องศรัทธานาบุญปากั๋นฮอม คนละเล็กคนละน้อย คนละนิดคนละหน่อย ญาติโยมสาธุชนท่านผู้ฟังตังหลาย ได้ยินได้ฟังแล้วก็คงจะอนุโมทนาสาธุการ อนุโมทนากับโยมแม่ ปิยธิดา ตรียาภรณ์ โยมแม่ครูเหรียญทอง ป้อประสิทธิ์ชัย แม่สุมาลี กัลยา และแม่ๆ ตังหลาย ตี้ปากั๋นสละปัจจัย อันเป๋นปัจจัยลาภของต้านตี้ได้มามอบเป๋นจตุปัจจัยก๋านเดินตาง โยมแม่หมอมัทนา บวกมือตวยเนาะ โยมปี้มัน หยังก็พัชรินทร์ สุคันโทตวย แล้วก็โยมแม่ตังหลายตี้จ้วยกั๋นฮอม คนละเล็กคนละน้อย ปัจจัยตี้จะได้เอาไปทำบุญกับโฮงเฮียนนี่ก็ประมาณ 2,500 บาทเนาะ พอดีก็ พอดี ผอ.เปิ้นมาวันนี้ อาตมาภาพก็ได้มอบหื้อเปิ้นไปเรียบร้อยเนาะ หื้อเปิ้นไปซื้ออาหารก๋านกิ๋น เพราะวันตี้ 24 อาตมาภาพมีอยู่สี่งานเนาะ มีอยู่สี่งาน ก็คงจะบ่สะดวกในก๋านเลี้ยง ก็เลยหื้อเปิ้นไปซื้อขนมนมเนยตี้เป๋นมาม่า อย่างคนละซอง ก็ตก 120 ซองเนาะ ซอง 8 บาท ญาติโยมก็ลองบวกลบคูณหารไปเนาะ ขนมนมเนยแหม ตี้ละอ่อนเอาไปกิ๋น เอาไปบริโภคได้เนาะ พอดีของเฮาก็มีพ่อง บวกลบคูณหารแล้วมันมีพ่อง บ่มีหลายก็ มันก็ได้กั๋นทุกคนน่ะ ได้ต๋ามตี้ปัจจัยตี้ต้านฮอมกั๋นมาตั้งแต่แรกเริ่มเดิมทีเนาะ อันนี้ผ้าป่ากองทุนข้าวล้นบาตรนะ ก๊อบเก็บ ก๊อบเก็บ ก๊อบเนี่ย เดือนนี้ฮู้สึกว่าเหนื่อย เหนื่อยพอสมควร แต่เหนื่อยก็สมควร ญาติโยมก็ฮอมกั๋นมาคนละเล็กคนละน้อย ค่าตั๋วเครื่องบินไปกลับ ค่าบำรุงวัดปากน้ำ บำรุงวัดสามพระยาแหมเนาะ แต่ทั้งนี้ทั้งนั้นก็บ่เป๋นหยัง ญาติโยม อดเปรี้ยวไว้กิ๋นหวาน อดสารได้ซ้า 10 อดเป๋นเจ้า เก้าอดเป๋นพญา กำอั้นเฮาก็บ่เถิงเนาะ บ่เดินตางหื้อมันเถิง ก็มันก็บ่สุดยอดสุดป๋าย แต่ทั้งนี้ทั้งนั้นก็ขออนุโมทนาสถานาบุญทุกคนทุกท่านตี้ได้ร่วมทำบุญกั๋นมาโดยตลอด คนละน้อยสองน้อย ผ้าป่าตี้อาตมาภาพว่าวันตี้ 24 นั้นก็ 99 ก๋องบุญ ก๋องบุญละ 19 บาทเต้าอั้นน่ะ บ่เอานักบ่เอาหลาย เพราะมันบ่อย หลายเตื้อก็เกรงใจ๋ญาติโยม บางคนเปิ้นก็บ่หื้อออกจื้อออกนามก็มีเนาะ แหมกำก็เดือนมีนาค่อยว่ากั๋นเนาะ ทั้งนี้ทั้งนั้นก๋านบรรพชาอุปสมบท ปี๋ 2567 เดือนมีนานี้ก็คง ปี๋นี้ก็คงจะเลื่อนไปเป๋นเดือนเมษา ใผมีลูกมีหลาน เอามาบวชก็คงจะเป๋นเดือนเมษาเนาะ ช่วงปี๋ใหม่เมืองเนาะ เอามาบวชได้ 15 วันกา 7 วันกา 15 วันกา 9 วันก็แล้วแต่ เถิงต๋อนนั้นก็คงจะได้ว่าต๋ามกั๋น หลังวันตี้ 23 มีนาไปแล้ว อาตมาภาพก็คงจะสำเร็จก๋านอบรม แล้วก็สอบก็คงจะผ่านเป๋นพระอุปัชฌาย์ไปละ อันนั้นก็ว่าต๋ามกำเนาะ ทั้งนี้ทั้งนั้นวันนี้รายก๋านเสียงธรรมะก่อนหลับต๋าได้ดำเนินรายก๋านมา สมสมัยได้เวลา จักขอนำรายก๋านจากท่านไปก่อน ยะถา วาริวหา ปูรา ปาริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา อิตัง โว จะตุปัจจะยะทานัง พุทธัญจะ ธัมมัญจะ สีละกัมมะถาทานัง นิพพานะปัจจะโย โหตุ โน นิจจัง โดยว่าศรัทธาทายกทายิกา ผู้มีจิตศรัทธาต่างคนก็ต่างได้สละจตุปัจจัย เป๋นก้าบำรุงกองทุนข้าวล้นบาตร เป๋นก้าอาหารกลางวัน เยาวชนคนรุ่นใหม่ นักเรียนโรงเรียนศูนย์การเรียนศึกษาตำบลมะกอก โรงเรียนวัดจ๊างก๊ำ ซึ่งอาตมาภาพได้ประกาศบอกเอิ้นเจิญจวน สถานาบุญทุกคนทุกท่าน ต่างคนก็ต่างเสียสละจตุปัจจัย คนละเล็กคนละน้อย ได้จ๋ำนวน 2,500 บาท เป๋นผ้าป่ากองทุนดังกล่าว ได้จัดซื้อจัดหาอาหารของแห้งหื้อ เป๋นอันเสบียงกับละอ่อนเยาวชนเรียบร้อยแล้ว ผู้อำนวยการก็มาฮับไปเรียบร้อย จัดซื้อจัดหาเพิ่มเติมตึงน้ำดื่มไปตวยแถม ได้สำเร็จสัมฤทธิ์ไปเรียบร้อยเป๋นประการตี้นึ่ง ประการตี้สอง ต้านตังหลายได้ร่วมกั๋นสละจตุปัจจัย คนละน้อยสองน้อย ได้จ๋ำนวนนึ่งเป๋นก้าเดินทางไปอบรมสอบความรู้เพื่อจะได้เป๋นสอบเป๋นพระอุปัชฌาย์ เป๋นครั้งตี้สามในนามของหนเหนือ ณ วัดปากน้ำ ระหว่างวันตี้ 26 กุมภา เถิง 1 มีนา พุทธศักราช 2567 เป๋นครั้งตี้สาม ครั้งตี้สี่ก็จะมีวันตี้ 18 เถิงวันตี้ 23 มีนา สำเร็จสัมฤทธิ์ดังจิตเจโตปณิธาน บุญกิ๋นบุญตานต้านตังหลาย เปรียบเสมือนก๋ำลังหล่อเลี้ยงก๋านเดินตางชีวิตของอาตมาภาพ ซึ่งเป๋นนึ่งในอุปัชฌาย์ดังกล่าว กุศลเจตนาตี้อาตมาภาพได้ทำมา บ่ว่าตาน บ่ว่าศีล บ่ว่าภาวนา จุ่งกลับเป๋นกับปฏิภรณ์ย้อนสนองตอบ หื้อทายกทายิกา ผู้อยู่เบื้องหลังความสำเร็จ หื้อรุ่งเรืองก้าวหน้าเจริญไปด้วยจตุรพิธพร หื้อมีอายุยิ่งยืนจ๋นเกินร้อย วรรณะหื้อเปล่งป้อยใสสี หื้อมีความสุขก๋ายสบายใจ๋ หื้อมีพละก๋ำลังเปรียงดังจ๊างสาร ฟันฝ่าอุปสรรคขวากหนามไปไจ้ๆ ตลอดจ๋นเป๋นฮ่มโพธิ์ฮ่มไทร หื้อลูกเต้าเหล่าหลาน ได้อาศัยฮ่มไม้ใบบุญ จุคนจุท่าน นั้นจุ่งจักมี พุทโธโยแคล้วคลาด ธัมโมโยแคล้วคลาด สังโฆโยแคล้วคลาด พุทโธบัง ธัมโมบัง สังโฆบัง สวาหะ สวาหาย อายุ วัณโณ สุขัง พลัง ขอเจริญพร